안녕하십니까. 오늘은 오랜만에 저희 코골이 수술하신 분에 대한 효과 판정에 대한 영상을 좀 찍어보고자 합니다. 오늘은 대상은 30대 중반의 남자분입니다. 저희가 코골이에 대한 무호흡에 대한 수술을 지금 계속적으로 많이 좀 진행하고 있는데 가장 많은 거는 솔직히 30대, 40대 남자분들이 제일 많으세요. 50대, 60대도 많을 것 같은데 실제로 저희 오시는 분들은 30대, 40대 남자분들이, 여자분들, 남녀의 비율은 저희도 정확하게 해봐야 되는데 제 느낌, 저게 지금 대략 좀 느낌상으로 남자분들이 한 8 정도, 80%, 여자분들이 한 20% 정도가 되고 그 남자분들 중에 한 3, 40대가 거의 한 반 이상을 차지하시는 것 같습니다. 그래서 오늘은 그런데 또 하나는 이제 뭐냐면 제가 딱 오면요. 들어오면은 수술의 효과가 높은 경우는 어떤 경우냐면 사실 젊을수록 효과가 좋아요. 어쩔 수 없어요. 왜냐하면 숨 쉬는 구멍이기 때문에 숨 쉬는 구멍의 탄력성이 좋기 때문에 젊으신 분들이 효과가 좀 좋은 편이고 그 다음에 또 하나 이왕이면 덩치가 크지 않으신 분들이 효과가 좋아요. 당연하게 생각하시죠. 등치가 좀 좋으면 목살도 좀 많고 혀살도 두껍고 목이 좀 좁아서 코를 많이 골겠다. 좀 날씬하면 저 사람이 왜 코를 골지? 그런 사람들은 좀 더 효과가 좋기도 해요. 근데 오늘 이분은 등치가 좀 좋으신 분이세요. 그러면 저희도 약간은 걱정을 하죠. 이분의 그 전 만족도가 얼마큼 갈까? 근데 오늘 그래서 그런 분을 대상으로 저희가 한번 영상을 좀 수술 후기를 갖다 설명드리도록 하겠습니다. 이분은 남자분이고요. 한국 나이로는 만 나이로 36세가 되신 분입니다. 코골이가 있었던 기간은 한 3년, 4년이라고 하시는데 이분이 한 2년 동안에 한 16kg가 찌신 거예요. 갑자기 이제 체중이 뛰면서 코골이가 더 많이 나빠져서 오신 거고 이번에는 중간에 한두 번 깨세요. 이유를 모른다. 이런 경우에 저희 항상 물어보죠. 중간에 잠을 깊이 자느냐 깊이 못 자느냐가 되게 중요해요. 왜냐하면 깊이 자면 당연히 아침 개운하겠죠. 근데 깊이 못 잔다, 중간에 자고 깬다 이런 분들이 이유를 모르는 경우가 많고 중간에 깨면 소변이 마렵죠. 소변이 마려서 깬 건지 아니면은 잠을 깊이 못 자서 깬 건지 또 하나는 깨는 원인 중에 굉장히 많은 게 무호흡이에요. 제가 전에도 말씀드린 무호흡이 발생하면 목이 딱 졸려서 10초 만에 금방 풀리면 괜찮은데 이게 10초가 아니라 20초, 30초 심한 분들은 1분 넘어가거든요. 그러면 어떻게 되면 산소 공급량이 떨어져요. 뇌로 산소가 안 가는 거죠. 그럼 뇌는 무조건 각성을 해야 돼요. 약간 깨야 돼요. 그러니까 깊은 잠에서 선잠을 깨게 되죠. 그렇게 자꾸 반복되게 되면 할 수 없이 사람이 거기다가 이제 소변이 좀 마렵게 되면 바로 깨게 되죠. 그래서 중간에 깨는 분들은 저희도 수술 후에 그 고민해요. 코골이 무호흡 좋아진 것도 보는데 중간에 안 끼냐도 되게 중요해요. 수면의 질이 좋아졌느냐. 좋아지면 결국 이분이 아침에 개운하거든요. 중간에 안 끊어자니까. 그래서 그것도 많이 봅니다. 그래서 보면은 이분은 실은 이분이 그 삼촌이 저희 병원 수술했어요. 그래서 수술하고 그분도 코골이 수술 했었고요. 효과가 좋으니까 조카를 소개해준 경우입니다. 그래서 시작했었고 이분이 이제 똑같이 우리가 코랑 목이랑 후두부랑 세 군데를 봐요. 세 군데를 봐서 얼마나 좁은지를 보게 되고 이분이 수술 전에 왔을 때 상태를 살짝 보여드리면 코는 항상 말하죠. 구멍이 뚫려 있어야 되는데 이분은 구멍이 거의 오른쪽 왼쪽 다 막혀 있으세요. 이러면 비염도 생기고 코골이 생기고 이렇게처럼 코피도 생겨요. 그래서 이분은 그런 불편감이 계속 있는 거고 코가 막히면 항상 얘기하지만 뭐예요? 코가 막히면 입을 벌리고 잔다? 그럼 혀 뒤로 밀린다? 이거 하게 되거든요. 코가 지금 굉장히 안 좋은 상태였고 목을 보면 아시겠지만 목젖도 길고 옆에 살들도 쓸데없는 살도 많아요. 그래서 쓸데없는 살이 많아서 전반적으로 목이 처져 있죠. 그러니까 목에 구멍이 작다는 거예요. 원래는 이만큼 썼어요. 이만큼 차선과 이만큼 높일 수 있는데 뭐예요? 요만큼밖에 못 쓰고 있다. 금방 떨리고 막힘이 발생한다는 거죠. 그리고 이제 후드 덮개 부분도 보게 되는데 후드 덮개 부분을 보시면 요 간격이 한 중간 정도치기, 아주 막 꽉 막힌 상태가 아니고 중간치기 정도가 됐습니다. 그러고 나면 저희가 이제 수면 다운 검사를 하죠. 이분은 실제로 무호흡과 코골이가 얼마큼 심하냐를 보게 되는 거죠. 이분은 무호흡의 지수는 시간당 70번이 좀 넘는 분이에요. 이 정도면 솔직히 말하면 좀 심한 편이죠. 그러니까 70번이 넘는다는 얘기는 어찌 보면은 1분에 1시간이 60분이니까 1분에 한 번씩 계속 짧거나 길거나 무호흡이 있는 분이고 이분은 길게 가면은 1분 넘게 멈춰서 산소 공급량은 100점 만점에 60점대까지 떨어졌던 분이고 이렇게 되면 심박송수가 평상시에 80 이후에 뛰던 분이 1분에 125회까지 올라가서 이렇게 30대 중반의 분이 계속 진행되게 된 결국에는 심장 쪽 고혈압 부정맥 동맥경화 협심증으로 갈 수 있는 위험성을 갖고 있는 항상 저희가 강조합니다. 그건 진짜 위험한 일이고요.
전체 코골이는요, 이분은 70%예요. 전체 잠에서 10%가 넘어가면 옆 사람이 알게 되고 30이 넘어가면 같이 못 자게 되는데 이분은 70%예요. 그러니까 계속 코 골고 계속 무호흡이 있는 거고 옆에 사람은 같이 잠을 잘 수 없는 상태가 계속 진행됐던 분이죠. 그래서 수술을 진행한 거는 저희가 금년 9월에 시작했습니다. 9월에 했습니다. 9월 중순에 했고 이제는 9월 중순이니까 10월 중순, 11월 중순 보통 그 정도면 제가 이 결과를 평가합니다. 11월 2달 정도 후에. 그래서 오늘이 12월 9일이고요. 이분이 마지막 저희 2달 넘어서 온 거는 11월 말에 오셨습니다. 그래서 수술 결과를 잠깐 수술 전이랑 비교해서 보여드리면 항상 말하지만 코랑 저희는 목 수술을 주로 하게 됩니다. 후두부는 위험하니까 안 하게 되고 하게 된다면 기구 추가를 하게 되는 거고요. 자, 코를 기억나셨지만 구멍이 양쪽 다 없던 코가 비중격 교정술, 하배합계 축소술을 통해서 구멍이 빵빵 뚫려서 숨 쉴 수 있는 길을 만들어 놨습니다. 항상 말씀드리지만 이거는 불어서 오지 않으면 재수술할 일은 평생 거의 없을 겁니다. 자, 목은 목젖이 많이 쳐져 있었고요. 옆에 살이 많았죠. 항상 저희가 강조하지만 모든 술은 부작용이 없어야 되고 재발이 안 돼야 되고 위험하지 않아야 됩니다. 특히 부작용이 없어야 되는데 목젖은 저희는 안 건드린다 했죠. 자르지 않습니다. 그럼 부작용 생겨버리기 때문에. 그래서 목젖을 말고 옆에 살을 찢어주는데 그럼 목젖이 짧아질 겁니다. 그래서 목젖이 짧아졌습니다. 그리고 옆으로 확장이 됐고요. 편도를 떼면서 이쪽에 약간의 흉터가 생기면서 이 무너지는 흐물흐물한 게 좀 딱딱해지죠. 그러면 코골이가 굉장히 많이 혼혈될 수 있습니다. 보신 것처럼 요 좁았던 게 지금 목젖이 많이 짧아져서 목이 넓어졌죠. 그래서 이분은 실은 저희가 원하는 건 다 했습니다. 코도 넓히고 목도 넓히고. 자, 남은 건 뭐예요? 이거 넓혔는데 이쪽에 대한 치료를 저희가 안 했죠. 근데 항상 저희가 오늘 말씀드리죠. 이거 잘 들으면 여기까지 뚫립니다. 그게 저희가 자랑하는 수술의 결과인데, 그래서 이분이 수술하고 나서 2달 만에 와서 제가 물어봤어요. 저희도 조심스럽게 물어보죠. 왜냐면 그 삼촌한테 소개받고 온 분이니까 효과가 있느냐면서 궁금한데, 코골이가 이분이 굉장히 많이 좋았다고 주변에 들었을 때, 가족 들었을 때 굉장히 많이 좋아졌고, 무호흡은 거의 없다고 한답니다. 솔직히 말하면 무호흡이 아마 있긴 할 거예요. 하지만 주변에서 느낄 정도의 무호흡은 거의 사라졌고, 그동안 좋은 건 이분 중간에 안 깨세요. 이제는 잠을 결국 중간에 깬다는 건 무호흡 판단하는 게 어려워. 왜냐면 코골이는 옆 사람이 알죠. 아유, 저 시끄럽네 아는데, 무호흡은 누가 가족들이 계속 이 사람 숨 멈추나 지켜보고 있지는 않고요. 무호흡은 조용하기 때문에 모를 수 있어요. 그러니까 무호흡을 평가하려면 실은 수면 검사를 더 해보는 게 좋은데, 그럼 또 시간 들고 번거로우니까 보통은 전 뭘 보냐면 이분이 중간에 깨냐는 거예요. 무호흡은 가족들이 볼 때는 별로 없으면 중간에 안 깨면 진짜 무호흡이 줄어든 거. 이분은 중간에 안 껴요. 안 깨시고요. 이분은 무호흡이 워낙 심했기 때문에 낮에 졸림도 되게 심했던 분이죠. 그렇지 않겠어요? 자꾸 중간에 깨고 화장실 갔다 오고 이렇게 되면은 잠이 깊이 못 자니까 피곤하겠죠. 이분은 낮에 졸림도 굉장히 많이 좋아서 굉장히 만족하신 분. 저희 항상 구별하죠. 대만족하는 분이 수술하면 대만족하느냐, 만족은 하지만 좀 부족하느냐, 아니면 이거 수술 엉터리 불만이냐. 이분은 대만족하신 분. 그래서 이분도 하여튼 저희가 수술 열심히 했고 부작용 없이 아주 잘 끝난 케이스입니다. 그래서 오늘은 30대 중반에 좀 그래도 등치가 좀 좋으신 분에 대한 수술 결과를 알려드렸습니다. 그래서 솔직히 저희가 요즘에 계속 평가하는 게 뭐냐면 수술에 대한 만족도예요. 이게 저희가 아무리 막 이거 효과 좋아요 해도 그분들이 신앙을 지나고 나서 수술에 대해서 평가를 할 때 이거 200원 엉터리네 이러면 저희는 솔직히 말하면 미래가 없는 거거든요. 근데 저희가 계속 올해 들어서 수술 방법을 바꾸고 더 안전한 방법, 재발 안 되는 좋은 방법을 써서 하고 났더니 올해는 지금 계속 초반부터 지금까지 불만은 제로예요. 진짜로 효과가 없든 완벽하냐 뭐 부족하냐 차이는 있겠지만 불만이다, 이건 너무 엉터리다, 효과 없다 이런 분들은 제로여서 오늘은 되게 만족감이 좋으신 분 다시 한번 좀 설명을 드렸습니다. 또 다음 분에 대한 또 얘기는 다음에 또 하도록 하겠습니다. 감사합니다.